হায় রে হায়, দেখছো দি, দেখছো দি তোর মার তামশা, হ্যাঁ? আম্মা, তুমি কিন্তু বেশি বাড়ি গেছো। যেলা বাড়ছে ওলা ফুড়বো, কথায় আছে না নি, বাড়লে বন ফুড়ে। চুপ করো, আমারে ফুরানি অত হস্তা নায়, আমি তুমারে ফুরাইয়া জ্বালাইয়া মারমু। কেনে? 12টা মাস তুমি আমারে নির্যাতন করো, আমার দুষটা কিতা একবার কইবায় না নি? তুমার দুষ কিতা তুমি জানো না নি? তুমি মিয়া সর্বদোষে দোষী, তুমার কারণে আমার লাইফ নষ্ট। আম্মা, ইটা কি জাত মাত গো, হি? আব্বার ঘরো তো তুমি সুখেও আছো। ওটার নাম সুখ নি, না বালা ফিন্দিরাম, না বালা উড়রাম। বুঝছি, বালা ফিনছো না, বালা উড়ছো না, ইটা তো হুরানা কেসেট। আইজ আমি কিতা করলাম? ও ফুড়ির সামনে আমারে বেইজ্জত করলায়। আইজ কিচ্ছু করছো না, নায় নি? মনো আছে নি? কাইল যেন তুমারে কইছলাম আমার ভাইফুত বিদেশ যাইতো, টেকা 1 লাখ লাগবো। ও হুনো চাইবা হুনা, টেকা 1 লাখ আমি কই থাকি দিতাম? আমার তো টেকা 1 লাখ থাকা লাগবো না নি, কও চাই। এরা হুনো, কই থাকি দিবা, ইটা আমি বুঝি না। আমার কিন্তু টেকা 1 লাখ লাগবো। ও হুনো আমার আম্মার মাত, ইটা তো দেখলাম তুমি যাচিয়া ঝামেলা করার বুদ্ধি কররায় গো। এই বেটি, এই তুই মাতিস না কইলাম। আমার কুনুগুরে টেকা দিবার সময় টেকা নাই, আর তান কুনুগুরে টেকা দিলে ই সময় টেকার আর অভাব পড়ে না। ও হুনো, হুনো, হুনো বে, এই, আমি 1 লাখ টেকা কেউরে দিছি না আমার আত্মীয়রে, জাহানারা বানু, বিশ্বাস করো। আমিও তো জের জবর দিতাম পারতাম নায়, তুমি কও টেকা দিবায় কি না? এরে, আমার গেছে তো কুনু টেকা পয়সা নাই, ইখান তুমি বুঝো না কেনে? ইখানো আমারে চাপ দিরায় কিতার লাগি? ওটা মাত লইব নি, আও ঘরো আও, ঘরো গিয়া আম্মা, আম্মা, বেশি অইছে, আম্মা, আও। আইসা কিতা হবে, ইয়াল্লা। আম্মা, মারতে না। ছাড়ো গো, আব্বা, আম্মা। ও মনাই, মনাই রে, কামড়াইলাইছে রে ভাই, এ কিতা? কামড়াইলাইছে রে ভাই। কিতায় কামড়াইছে রে তোরে? হে? কুত্তায় নি না বলায় কামড় মারছে? কিতায় কামড় মারছে? কইতায় নি বেটা খালি? আপের তা উড়তে তোর এখান খানতে। কুত্তায় নায় রে ভাই রে, কুত্তায় নায়, আমার ঘরর কুত্তিয়ে, আমার ঘরর কুত্তিয়ে বেশাবে কামড় মারি দিছে আমার। হে বেটা, যুদি কুত্তায় আর কুত্তিয়ে তোরে কামড়াইলায়, তাইলে ইতা কুত্তি ফালস কেনে? আরে এক মন্তরে বালা করছে রে মন্তাজ আলী। হুন, কুত্তিয়ে তোরে কামড়াইতো না তে ইন্ডিয়ান বাংলার নায়িকা কারিনা কাপুরে আইয়া উম্মা দিতো নি, খরাফর ঘরর খরাফ, চাইতেও তোর চেষি দাবি গেছ লাগে। এ মনাই, উঙ্গা টাটা ফররা বইতল কিতা মাতরে রে? তুই ইতা কিতা মাতরে বেইজ্জতি মাত? তোর যে বউ মরিয়া তোরে একবারে চলা কাকর লাখান থইয়া গেছে, উপাসি কুত্তার লাখান ঘুরে ওলা পাইরে নি। আমি পথো পাইয়া তোরে দুখ কইলাম, তুই আমারে কত বড় কথা কছ। আল্লাহ, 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 আল্লাহর গজব পড়বো তুমরার মাঝে। কুনুগুর গেছে দুখ খুলিয়া কইতো না, তুই আমারে লইয়া গিলফি করে উঙ্গা আটরা বইতল কুনানুর। মন্তাজ আলী, আল্লায় যুদি রে বাইরালে তোর তুতা দিতা না আর মুখ দিতা, তাইলে সিলিয়ার হাউয়া তোরে লইয়া গেল গি। হুন একটা কথা, আমি লালার ভাই বুঝাও বালা, তারপরে আমার বউ মরি গেছে, আলহামদুলিল্লাহ বালাউ চলতাম। তোর এখান তো বউর আতর উড়া খাইলাম, হে খরাফর খরাফ। এখন যুদি মনাইয়া যুদি সাইড নানি বিয়া করতা, তাইলে 18 খান হেঙ্গা করতা পারবা, কিন্তু ইতা যাইতা নায়। ও সোনা মাইগো, দেখরায় নি কিতা তেজ বেলেঙ্গি মাত মাতে শাকালাকা বুম বুম, এরে সরল মনে টেম্পু যায় নি। আগর জিও রইছো না, ডেকা রইছো না, অখন হুকাইয়া দাম অইগেছো। আর ইতা ভুলিলিছো নি, 2000 টেকা দি যে উসমানী লালঘরো গেছলা, উঙ্গা খফাসত, আল্লার আল্লাহ, কি সুন্দর মাতরে আমার লগে। বাপের না গুতে সুঙ্গা বড়ি মুতে খালাইর ফুয়া মন্তাজ আলী। ইতা মিছা বদনাম মনাইর ফুয়া তুলিস না, বুঝছস? তুই কিতা কইতে চাইতে? উসমানীর লালঘরো গেছি, খরাফর খরাফ সাতিনি বড়ে দি হারাই দিই। অখন যুদি মনে যুদি ইচ্ছা করইন, বিয়া করতা পারবা, ফুলই গাঁওত আইছে, আমি টাইম দিয়া মন্তাজ আলী কিতা কম নি রে, বেদনা যাইবো কি শরীলর, এখনো চারি বেটি লইয়া গাঁওত উঠতা পারবা, খালি পঞ্চাইতর নিষেধ, আমি ইলাখান কুনু কাম করতাম না। হায় রে হায়, মরি যিবে, টাটা ফরা রুগী। কিতা, হায় রে হায়, দেখো উপাসি কুত্তার লাখান বারো বইতল। এরে কুত্তা কইবে না, বন্ধ কর, কইয়া দিলাম, ও, কইয়া দিলাম, বন্ধ কর। ও মন, জি, কিতা করতাম, বগলা লইয়া যাইতায় কি? না, না, ই চলা কাকর বাচ্চারে নিয়া কিতা করতাম? ই কুটা ইগু নিয়া কুনু লাভ নাই, আম একটু ফারা যাইতো নায়। হরিয়া যা। এ মনাই, ই কুটা বাটা দিয়া নানি দুনিয়াই বেচাইয়া মন্তাজ আলীরে নিচে লামাইতা পারতায় না, তুমার বাপর ক্ষমতা। মন্তাজ আলী অখন উজ ফলুয়ালিকার কিতা ভুলিলিছো নি উঙ্গা গুলাম কুনানোর? ও সোনার মাই গো, দেখরায় নি তার মাতর বাহার নাই। দেখিস কিতা করে, আত দিলে না করে। হুন, ফেফড়া কুত্তার খান ফালাইস না। আমি তো বুঝরাম, ইতা কথা কইয়া তোর নিজর মনরে বুঝ দিরে, সান্ত্বনা দিলে, দিলা। সান্ত্বনা মনরে দিয়াও যাগি কই যাইতে। ও মনাই, ইতা কিতা মাতরে? ভাই হিসাবে আইয়া তোরে কইছলাম, আমারে কামড়াইলিছে কুত্তি, অখন উল্টা পুল্টা মাতরে নানি, সরল মনে টেম্পু যায় নি, দূর আর যাইতাম না ডাক্তরর গেছে। আগে গিয়া নানি আমার কইন্যারে ধরি বাতে সারে মাইনষর গেছে। এ, হুন যে, মন্তাজ আলী। কিতা উল্টা? যাগি, যাগি, কই যাইতে। খরাফ উঠলে লাভ নাই। তুই যায় বাদে যাইবো নে। হবিসাই গেছস তুই হরিয়া আমার চকুর সামনে। ফুয়োর বাড়ি মুখে যাইতে গই। তুই খরাফর লগে। ইয়া লাভ নাই। হবিস হফাসত। মরে না গাঁওর কত মররা চন্দন মরিয়া খবর গাছ। তার মরণ। আব্বা, তুমি মন খারাপ করিও না। তুমি করাও, তুমি অ্যাকশনে যাও। তো দেখবায় আমার মা ঠিক অই যাইবা। না গো মাই, আমি কড়া অইতাম পারতাম না, আর অ্যাকশনো যাইতাম পারতাম না। মানষে খারাপ কইবো, আমি তোর মা লাখান অত খারাপ অইতাম পারতাম না। আল্লাহ, কিতা যে আমার বাপে মাতইন। আব্বা, তুমি তো পুরুষ, তুমি মহাপুরুষ। সবটা ঠিক আছে বেটি, অইলে তুমার বায় চাইয়া, সংসারর বায় চাইয়া, কুনটা? এ রে, কিতা পরামর্শ দিলে আমার ফুড়িরে? আমি কিন্তু সবটা বুঝরাম। না গো আম্মা, ইলা কিচ্ছু না, তুমি আন্দু আন্দু আব্বারে ভুল বুঝরায়। ভুল বুঝতাম কিতা? ইনো ভুল বুঝতাম কিতা? তোর বাপরে বুঝতে কিতা আমি কম বুঝছি নি? মাই গো মাই, তাইন মতলবর ঘটি। জাহানারা, তুমি কিতা চাও? এরে, মরার সময় আইওর, বালা অইতায় কুনদিন? ইয়ে, বালার ঘরর বালা। কি আইছইন একবারে তাইন বালা। আমারে জিগাইরা তাইন বালা অইতাম কুনদিন? তুমি আইলা কইতা কত বালা। আম্মা, আস্তে আস্তে চিল্লাও। অউ যে আইয়া চিল্লাইরায়, চিল্লানির কারণটা কিতা? আমি তো কারণ দেখরাম না। কারণ দেখবে কিলাখান? তোর বাপে তোরে কুমন্ত্র দিরা। বিশ্বাস করো জাহানারা, এরে, আমি ফুড়িরে কুনু জাতর মন্ত্র দিছি না। নিমসা বিলাই হর খাইবার যাও। মারতে না কইছি, তুমারে আমার বালা করি চিনা আছে। কিতা চিনাইরায় আমারে? এরে হুনো জাহানারা বানু, আর কিন্তু আমার ধৈর্যর বাঁধ ভাঙ্গি যার। কিতা করবা তুমি আমারে? কও, কও কিতা করবা তুমি আমারে? দেখলে নি বেটি, তোর মার ব্যবহার দেখলে নি? হ্যাঁ? ভালা অইছে, তুমি ছাড়িয়া যাও না কেনে বাড়ি ইটা? কতদিন অইছে তুমি বাড়িয়া যাওগি না? একটা বার খালি বাড়ি থাকি বারইয়া দেখো, ই যে তার সুর, ই সুর আর জাগাত রইতা না। এই বেটি, এই, আমার কথা না, তুই তোর সুর করিস, এই, তুই চিনস নি? ছি আম্মা, ছি। আজকে তুমি আমার শরীলো আত তুলানি, আব্বার শরীলো আত তুলতে তুলতে, আব্বা, আও, আমরা এই মুহূর্তে বারইয়া যাইমু। কই যাইতে বেটি? জাহান্নামো যাইমু। তবু ই বেটির লগে থাকতাম না। চলো। যাও, যাও। বহুত সহ্য করছি। আইজ থাকি এটা আস্তে নষ্ট অইছে। বাবা কইতা, বাবারে, বিয়া করার আগেও তুমি মস্তান, বিয়া করলে বউর গেছে হকলতা শেষ, সবতা কইতে। এ বাতেশা, বাতেশা, এ বাতেশা। আইনা। আমার বাড়ি যা। কিতা অইছে? বুঝলাম না বিষয়টা কিচ্ছু। আইজ দেখি বুড়ার সুর বড় উপরেদি। ইতা মাগনা উঠতো নি সুর উপরেদি? ইতা আগর আমল থাকি মন্তাজ আলীর সুর আছে, কিতা বুঝতে চাইরে তুমি? ও মাই, মাই, মাই গো। ও মতই, কিতা রে, কুনতা বুঝলে নি? তোর বাপ নি? কিতা বউ? কিতা? মদ গাঞ্জা কুনতা খাইয়া আইছো না কিতা? ডরবা দেখি একবারে কমি গেল। দূর, দূর, উঙ্গা জাম্বুরা মার্কা বেটির ফুয়া। আমি কুনদিন ডরাইছি রে? মন্তাজ আলী কেউরে কুনুদিন ডরাইছি না। আমার এক আউকর লগে, এক গর্জনর লগে বাঘে বইসে এক ঘাটো পানি খাইছইন। কিতা বলতে চাইবে আমারে? সাস কিতার লাগি লাগো? এ রে সোনার চান, কিতা অইছে? ভুলে গেছো গিনি? রাইত যদি ধরি, আর নু আল্লাহ রসুলর দোয়াই দিলেও ছাড়তাম না, কইয়া দিলামু। বড় ডরাইলাম, মন্তাজ আলী আর আত্তি আইলেও ডরাইতা নায়। আমি যে অতদিন যে তুমি যে আমারে হতা হতা করছো, আমি কিতা একদিন ডরাইছি নি? আমি রাইত ঘুমাইও না, আমি তুমার তান্দে ফারা দেই, দেখি কুনতা করো নি আমার লগে। মন্তাজ আলী সব সময় না নি জ্ঞান বুদ্ধিতে চলইন। ও বাবা মন্তাজ আলী, কিতার লাগি রে বা নিজর বিপদখান ডাকিয়া আনরায়? বেটিরে তো বালা করি চিনো তুমি। বুঝা, বুঝা, তোর বাপরে বালা করি বুঝা। চুপ, বন্ধ কর, কিতা বুঝাইতো গো আমারে, কিতা বুঝাইতো? দেখরায় নি, এ মতই, হ্যাঁ? আমার একটা চিমটা দে চাইন, দেখছইন আমি লাইভ দেখরাম না স্বপ্ন দেখরাম? না তো, আমি তো লাইভও দেখরাম। দেখ, দেখ, বালা করি দেখ। আমি উজ্জ্বল মন্তাজ আলী বে, 74 ইঞ্চি সিনার বডি, বালা ইলাই দেখ, 1.5 টেকার বেটি। এরে টিকটিকি, মাতিয়ার না করে বেশি বাড়ি গেছো না নি? জবানো তালা দেও কইয়া দিলাম, নাইলে বাতিশা কিন্তু উছলে দিব। বাবা, ও বাবাজি, বেটিরে সরি কও, সরি কও। আচ্ছা, তুমার অত সাহস কিতার লাগি, সাহস কিতার লাগি, হ্যাঁ? রাইত কিতা রুন্দা খাইতায় নি বেটির আতর, অখান নেই নি? দিন অউক আর রাইত অউক, আমি কিতা কেউরে ডরাই নি? হাসানে, তুমি খালি ডরাও না, খালি ডরাও না। খালি ডরাও না। খালি ডরাও না। কত বড় সাহস! বুনতে আমার কথা হুন, খারাপ খারাপ বিগড়িলে কেনে? তুই তো রাইত উছলস, অর লাগি সাহস করি দিনো মাতিলিলাম। ঘটনা অইছে, ইনো অন্য একটা ব্যাপার স্যাপার আছে। অন্য কিতা? অখান খুলিয়া কও। হায় রে হায়, আমি তো যাত্রাপালাত ঢুকি গেছি বে। ও এই একটু নানি গরম ভাবে নানি অভিনয় কররাম, কারণ অইছে আমি আবার নানি সায়াদ বাদশার পার্ট করি, এর লাগি একটু রোমান্টিক ভাবে গরম অইয়া মাততে অয়, তুমরার লগে অভিনয় করলাম, বুঝিলায় না, বেল্লারি ধরিলিলে। আর তুই তোর দিনও চলস না, রাইত চলস, তুই আস্তা ধরি আত তুললে আমার উপরে। ও, তুমি রিহার্সেল দিরায়? তে তো ইখান তুমি আমারে আগে কইতায়। তুমি আইয়া যে অভিনয় শুরু করছো তো, আমি কই তুমি বদলি গেছো না কিতা? ও, ইনো কিলা বিলকিস মারের, ইনো কুনু বদলার চান্স পাইছি নি, আর ই সাহস আছে নি মন্তাজ আলী? ও ঠিক আছে, কুনুদিন বদলাইবায় না কইয়া দিলাম, সাহস বাড়ে না যেন, হে। আর বদলিতাম কেনে? এক মাত বারবার মাতা লাগে নি, কইলাম বুঝাইয়া। বাবা, আর মাততো না রে বা, আটো, আটো, আর কুন যে কুন মাত মাতো, আও, আও, যাও, যাও, এই যাও। আও, বাদ দাও, যাও। এই যাও, এই যাও, এই যাও, আল্লাহ। ইয়াল্লা, ইয়াল্লা, কই রে? হায় রে, হায়। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। ও বেটি, কই লইয়া বার অইছস? কইতে না নি আমারে? সুমি, চাচারে লইয়া কই যাইতায়? কুনু সমস্যা নি? সমস্যার কথা জিকাইরা। সমস্যা তো অউ আগর অকটাউ। আর যত দিন যার, সমস্যাটা আরো গভীর অর। সমস্যা বুঝছি, কিন্তু এখন যাইতায় কই? না, কুনু সমস্যা নাই। এরে, কুনুখানো যাইয়ার না। অউ একটু বাতাস খাওয়াত বার অইছি। আব্বা, তানরে লুকাইয়া কুনু লাভ নাই। তাইন আমরার ফ্যামিলির বিষয়ে সবটা জানইন। হায় রে হায়, আস্তে আস্তে মনে অয় আস্তা দেশর মানষে জানবা। আর কেউ জানতো নায় চাচা, আপনে খামোখা টেনশন করবা না। না, না, আমার আর কিওর টেনশন? আমার আর মান সম্মান রইছে নি বুঝো বেটা? আব্বা, তুমি কিচ্ছু মাতিও না, আমি আফজলর লগে থুড়া মাতিলাই। মাতো সুমি, কিতা মাততায়? আম্মার অত্যাচার একবারে চরম পর্যায়ে। আব্বারে লইয়া আর বাড়িত থাকাও গেছে না। আমি এর একটা বড় বিহিত চাই। আহা, কিতা বিহিত করতায় বেটি, হে? আর কার উপরে করতায়? এইন লাগি তুমার আপন মা। এরে, যেলা চলের রকম, এলা চলুক, আও বাড়িত আও। অসম্ভব। আমার আব্বার লগে বহুত জুলুম অইছে। চাইয়া চাইয়া খালি দেখছি, কিন্তু আর সম্ভব না। আহা, কইলাম নু ইতা মাততায় না। চলো, বাড়িত চলো। না আব্বা, আমি আর ই বাড়িত যাইতাম না। আর খালি আমি না, আমি তুমারেও যাইতে দিতাম না। হায় রে হায়, একটা জিনিস বুঝার চেষ্টা কর বেটি। আব্বা, একটা জিনিস বুঝার চেষ্টা করো, ইলা আর কতদিন থাকবায় তুমি? হায় রে হায়, আর কিতা চাও, কিতা এমন বিহিত অইতো গো মাই, আমি বুঝলাম না। যেলা পারি ওলা থাকমু নে। বিকল্প ব্যবস্থা আছে আব্বা। আমি কইয়ার, তুমি আরেকটা বিয়া করো। অসম্ভব, আমার জীবন থাকতে আমি 2 নম্বর বিয়া করতাম নায়, আর ইটা আমার পক্ষে সম্ভব না। সম্ভব আব্বা, তুমি আবার বিয়া করা লাগবো। আহা, কইলাম নু জীবন থাকতেও আমার পক্ষে ইটা সম্ভব নায় বেটি। চাচা, হ্যাঁ? মনোযোগ সহকারে আমার কিছু কথা হুনবানি? কিতা কও চাই হুনি। আমি কইতাম চাইরাম। ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। ইখান অইলে ঠিক আছে, এক কাম করো, তুমি বাড়িত যাও, আমি আইরাম। আচ্ছা। আমি আইরাম। খেয়াল করি যাইও। আব কথা আছে, আমরা যাই ভাই। ব্যবস্থা করতে হবে। ব্যবস্থা করতে। ই করো, আমরা থাকতাম না। এই, আমারে ছাড়ো। আরে, উবা কইছি, যাইতা কই, যাইতা কই আমারে ছাড়ো। ইয়ারা, যাইতা কই তুমি? আমি ই বাড়িত আর থাকতাম না, যাইতাম গি রে সব ভাই। তুমি যাইতায় গি চাইবা, আর আমি তুমারে ছাড়ি দিমু। নানি অত সুজা পাইছো, আমার নামও বাতেশা, ছাড়িয়া দেওয়ার কুনু পথও নাই। তে মারিলাও, মা ফুয়ায় মারিলাও আমারে টিপা মারি, মারিয়া নানি আদায় অই যাও, আর তুমি কিয়া নানি ইউনিয়নো নানি দরখাস্ত করিলিও বিধবা ভাতা দিতো। তুমি যে এক বেটা, বুঝছো নি কিতা? তুমি মরলে সরকারে আর কয় টেকাই ভাতা দিবো, হ্যাঁ? ঠিকউ কইছস রে পুত, সরকারর খাতাত তাইনর মনে কয় নামও নাই, তাইন আবার সরকারি মানুষ। আল্লাহ রে বা, আমি আর কিলা জান বাঁচাইতাম, না বইতে শান্তি, না খাইতে শান্তি, না হুততে শান্তি। এই, এ মাইলে নরার জাত অকল, বুঝছো নি? 2 টেকাও অউক, সরকারে তো দিবো বে। মারিলা ঠিকই, ঠিকনি মারি মারিয়া গিয়া ইউনিয়নো গিয়া মেম্বার বা চেয়ারম্যানরে কইও, আমার জামাই নাই, মুন্তাজ আলী উজ ফলজান মারা গেছে। আরো বিপদো পড়তাম নি। হ্যাঁ, তুমি মরলে দেখা গো বেচ্চা কিতা দেখা দি সিন্নি করতাম নি, টেকা দি। ইস, খাইয়া কাম নাই, কিয় সিন্নি করতে বেটা? তাইন যদি মরইন না নি, তান হাড্ডি অগুন খুলিয়া না নি, গুফর দি লেপিয়া, হুকাইয়া, বাজারো নিয়া বেচবে, আর চামড়া যেগুন রইবো, আর মাংস যেগুন রইবো, অগুন ফুরগি দিবে, আর ফাঙ্গাস মাছে খাইবে। মাই গো, আমার মাইজি মরার আগে কইয়া গেছলা আমারে, "ও বাবাজি, খুব সাবধান, তোর বউ নানি খুব জগদীশ, ও ভাইরাম গো, আরে, আরে, টের।" এরে গো সোনা, ইখান মনো রাখতায় আছলা যে মায়ে কিতা কইছইন, বাতেশার লগে লাগতে অইলে একটু চিন্তা ভাবনা করার দরকার আছিল। মায়ে কইয়া গেছইন, মুরব্বির কথা মনো রাখলায় না? বাবা রে, মাথাত মেমোরি আছে নি, কেন জানি ফরি রাখতায়, লাম্বাই তো বেকার। তুমার বিবে ঠিকউ কইলা, তুমার মা অইলা গি একটা নানি কালনাগিনী। এরে, কালনাগিনী তুমি কারে কইরায়? তুমার মনো কয় পিঠির জখম হুকাই গেছে গি, নায় নি? আমার আসল চেহারা দেখাই দিতাম নি। মাই রে গো, আর কাম নাই জুলুম করার। গরিব বেটা গুতারে বুঝছো নি? বাঁচাই রাখো, বাঁচাই রাখো। ও সোনা মাই, গঙ্গা বিল গেটসর বেটা, তাইন বুলে ধনী আর আমি গরিব। কার প্রয়োজন তুমি? তুমি কার প্রয়োজন? ভোটার আইডি কার্ডো কার নাম লেখা আছে? গিলাম বেচা পিতা কার নাম লেখা আছে? মন্তাজ আলী উজ বলুয়ান। একটু তারে টুরে মাতিও, মার কি যাই না, কাইল বাদ পরের দিন মরি যিবো। ইগুরে কিরমিয়ে সাতা। ইতা কইলে আমারে? হুনিস রে মতই, আমার আর জানে সহ্য অর না। এরে, মার্ডার খুনর আসামি অই যিতাম নি? তুমারও গো মাই দোষ আছে। এদিন যে গলাত চিপা মারি ধরিলায়, ধরি আবার ছাড়লায় কেনে, বাত্তি একবার লিমাইলতায়। ও বেটা, যত তার পরে তো মনো করো জামাই, দুখ লাগি গেছে আমার। ও সোনা মাই গো, লিপস্টিক মার্কা বেটির মা, তুই না এক মায়া যে আমারে দেখাইছে রে। ও, ধরে নিতাম নি। চুপ কর। হ্যাঁ? মতই? জি আম্মা। জানে আর জানেন না। ঘর থাকি গিয়া আমার 8 নম্বর গল্লাটা আন। বাদ দেও গো আম্মা, বাদ দেও, বাদ দেও বেটি। দেখরায় নি বে, হুশে মাতরে নি, আতাইর ফুড়ি বাতেশা সরল মনে টেম্পু যায় নি। 8 নম্বর, 9 নম্বর গল্লা, ইতা আমার বাপ দাদা শিল মারা, অগুন লইয়া শেষ পর্যন্ত তুই টানাটানি শুরু করিচ্ছত নি। এরে, লাম্বা মাত না, বাতেশার সামনে কইয়া দিলাম, নাইলে বউত অসুবিধা অইবো কইয়া দিছি। দূর, দূর গন্ডিস না, লম্বা মাত আর বাট্টি মাত, ইতা তো ভালা মতই চল, আয় শহরো যাই, মিগুর মেল থাকি, আয় ভাই, আমার লগে। আচ্ছা, যাই যাই গিনি। দেখমু নে কি মুরত তুমাতানর। আমিও থাকলাম বাড়িত। আমার পাও যদি ধরো না, তে আমার নামও বাতেশা না কইয়া দিলামু। আইজ দেখবায় নে, বড় আইও কোনো সময়। কটাই ভাই নি রে? ও। লগে তাই কি? একটু ভাই হট, তোর ভাবি। হ্যাঁ, ভাবি? ও বা, ভাবি তো হালকা পাতলা। এইন তো দেখা যায় বাক্কা গাট্টা রুট্টা। এই তো নয়া ভাবি বে, ভাই, এনু নয়া বিয়া এখান করছি। হাসান নি? ইয়া আল্লাহ, ইয়া আল্লাহ, ভাবিরে তো বড় নাতুস নুতুস লাগে। ও কটাই ভাই, হো না কেনে, ভাবির একটু মুখখানতা দেখাইতা। ধুর বেটা হাল্লা, আমি কওয়া লাগে নি, তোর নয়া ভাবি সালাম একটা দেয়ার কো তোরে মুখ দেখাইতা। আচ্ছা, আচ্ছা, আচ্ছা। ও ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম দেবরজি, আপনে ভালা নি? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ও কটাই ভাই। ভাবি তো আল্লাহ দিলে মাশাআল্লাহ। ও ভাবি, একটা বার তুমার আদরর দেবরর মুখখানতা দেখাও না। তুমি চউখ বন্ধ করো, আমার আদরর দেবরর একটা হুনু দেই, তুমার কুনু আপত্তি আছে নি? না গো বউ, আমার ইনো আপত্তি কিতা? তুমার দেবর, তুমার ইচ্ছা। ও মনাই ভাই, মনাই ভাই। জি, জি ভাবি। ও ভাই, আগ্গো। ও না ভাবি। কিতা রে, ও মনাই, কুনু সমস্যা নি? না রে বা কটাই ভাই। ও মনাই, তো কই যাইতায় করি বার অইছো? আর মাতছো না রে বা কটাই ভাই, বুঝছইন? আমার যে গুলাম বাচ্চা এগু আছে না নে, আফজল, ওগুরে তুকাইরাম, সকাল থাকি পাইরাম না, তারে পাইলে বড় উপকার অইলো। আচ্ছা, আচ্ছা, এই মুহূর্তে যদি তুমি তারে পাও, তে তুমার কিতা লাভ অইবো, কও চাই মনাই? তারে পাইলে দেখাইলাম নে, কইলাম নে, এই দেখ বেটা, আমার কটাই ভাই আখেরি বয়সো 2 নম্বর উইকেট ফালাইছইন, আর তুই গুলাম বাচ্চা একটাও পারলে না। হায় রে হায়, হে উইকেট ফালাইয়া কিতা করতো? তুমি তো আমার বয়সে বউত হুরু, বুঝছো নি? হে রে, রিক্স একটা লইলো। কটাই ভাই, হ্যাঁ? হুনিয়া তো আমার মনর মাঝে আনন্দ জাগে, কিন্তু কিন্তু কিতা? ভাবিয়ে তুমারে কইনা এগু জোগাড় করি দিবো। কইরাম ভাবি, আমার আফজলে বিষয়টা কুন চউখে দেখবো? ভালা চউখে দেখবো। আমি বুঝাইমু তুমার ফুয়ারে, আমি আছি না নি? ঠিক আছে ভাবি, তাইলে চিন্তা করিয়া জানাইমু নে। ওই, চিন্তা করিয়া জানাইস। আর অখন আমার পথখান ছাড়, বুঝছত নি? এর বাড়িত গিয়া বাসর ঘর সাজাইতাম। তে যাও ভাবি, আল্লাহ হাফিজ। আসসালামু আলাইকুম। এই, এই, এই। হায় রে হায়, দেহ চাইন বুড়া কি বয়স কটাই, ই কুন কাম কটাই। সুন্দর আছে। কি খবরটা মারচাল্লা বাসাই তোর খালন লতি, লতি উঠে। জগতে হইয়াছি দুষী, না পাইয়া তবু খুশি। না পাইয়া তবু খুশি। বাবা, দাদালি, বাবা। হ্যাঁ? শুনি যা। এই, কচ্ছাই। খুশির এক খবর আছে। কিতা খুশির খবর? হায় রে হায়, চাঞ্চল্যকর খবর মনে করতে পারো। বুঝছি। খালি খবর, খবর। অত দেরি করে কওয়ার অইলে কইলাও বা। হায় রে বা মতই, তুই মাততো না রে ফুত, পারে না। মুরব্বিন্তর মাত মাততো পারে না হুরুতায়। মন্তাজ আলী, কটাই ভাইয়ে তো এক কাম কটাই, বুঝছস? নাতুস নুতুস এক বেটি বিয়া করছইন রে ভাই রে ভাই, অলান সুন্দর, নাক উক চুরির এখান তার, বুঝছস? হ্যাঁ, সরল মনে টেম্পু যায় নি, বড় সুন্দর কথা কইছত রে। কিতা সুন্দর কইছে? কিতা? কিতা সুন্দর কইছে? কিতা? দেখছো নি? বুড়া বেটায় বিয়া এখান করছে, আরো খান করে। আমারে বিয়া করাইতে পারছো আইজ পর্যন্ত তুমি? দাঁতিছো নি? মন্তাজ আলী ভাই, ই ফুয়ার মাত হুনিয়া রাগ করো কেনে? কেনে রাগ করার কিচ্ছু নাই রে ভাই। কটাই মিয়া যে কাম ঘটাইছে, অউ একটা দেখি আমরা শিক্ষা নেওয়া উচিত। ও হুনো গা, পাপর উস্তাদ বৃন্দাবনর মাত, কটাই মিয়ায় বুড়া বয়সে বিয়া করছে, ইখান থাকি আমরা আবার শিক্ষা নিতাম কিওরে? না আমার ফুয়া উছলাইয়া দিবে। হায় রে হায়, মন্তাজ আলী বুড়বক রইলায়, মাথার মাঝে ফেনার ছবি, মগজ নাই, এ রে হুনো। কটাই মিয়া তো তুমার আমার বয়সে বউত বড়। বাংলাদেশ যখন স্বাধীন অয়, তখন তুমি আর আমি টেট্টেরাইয়া আটিয়ার। আর বেটায় হুনছি পুরা কামান লইয়া, অস্ত্র লইয়া দৌড়ের, বুঝছো নি, জমিনে দের রে। অউ যে বুড়া কি বয়সো কটাইয়ে যে বিয়া করলো, ইখান দিয়া বুঝাইলো যে তুমিও বিয়া করতা পারবায় চাইলে, আমিও বিয়া করতাম পারমু চাইলে, বুঝছো নি? আর একটা পুরুষে তো চাইরটা বিয়া করতে পারে মিয়া। ও, শিখো বেটার কাছ থাকি। ও মাই গো মাই, মারিলিছলো গুলাম বাচ্চা, কিতা হিকতাম, কিতা হিকতাম রে, সরালমনা টেম্পু যায় নি? এই, খালি মাইরা তো ফিটা খাইতা পারো, বুঝছো নি? আর কুনতা করতা পারো না। বেটায় কিতা কইছে, ইঙ্গিত কিতা দিলো বেটায়? না পারো আমারে এখান বিয়া করাইতায় তুমি, বুঝছো? হ্যাঁ, হ্যাঁ, কইরো না খালি। মার বে, মার, মার, তুই আর একটা মার তোর বাপরে, বুঝছস নি? তোর বাপরে যদি স্বাধীনর সময় পাইতাম, বুঝছস নি? তাইলে পাকিস্তানর আতো তুলিয়া দিলাম, নলান ফায়ার করি মারলো। ওটা না, ওটা না, মন্তাজ আলী ওই বলু। ও, খালি ওটা গপিয়া দৌড় যা, দৌড় যা, বেশি মাতিস না। রাস্তাঘাটে খালি মাততা পারো। হুন আমার কথা। তোর বাপরে লগ করিয়া লাভ নাই, বুঝছস নি? তুই যদি আমার ফুয়া অইতে, তাইলে চাইরোটা বিয়া তোরে করাইলাম বলে। কটাইয়ে যে নাতুস নুতুস বেটি বিয়া করছে, বুড়া কি বয়স, উফ, অত সুন্দর। চউখগুন হরিণর এখান টানা টানা। এরে মনাই, মনাই, আমার ঘরো বেঙ্গা লাগাইয়া দিস না, না করলাম, বাদে বারোটা বাজাই দিমু। মন্তাজ আলী গুলাম বাচ্চা, ইতা পর মানষর কথা হুনিও না, কানো লইও না কইয়া দিলাম। ও বাপর শিক্ষিত ফুয়া, বাপর লাখান থাকো। কিতা কও বউ, কিতা কও? পরার কথা হুনতাম না কেনে? বিয়ার মাত অইলে 101 বার হুনমু, নিজরার পর বুঝি না, বুঝছো? মতই, চাচার কথা হুন। চাচার কথা হুনলে তোর লাভ অইবো। হুন, আমার কাছে দুগু কইন্যা আছইন, যে নাতুস নুতুস, বুঝছস তুই? এগুর নাম অইলো গি চামেলি, আর এগুর নাম অইলো গি সুরভি, তারা দুইও বইন। তোর বাপর লগে মাতিয়া দেখ, অইলে বাপুর দুইগে তারা দুই বইনে বিয়া করিলিবায়। আলে না মুসলে ফুবর বাড়ির ফসমে এখন ডায়লগ দের আমার ফুয়ার সামনে, ও মেয়াদেরা, তুমার ফুয়া আফজলরে বিয়া দেও না কেনে? দুইজনও দেখা যায় আটকুরা রইলায়, বড় নবাবি দেখাইরায়। নিজে যদি বিয়া করিয়া ক্ষমতা দেখাইতায় না নি, তে তুমার কথা ইনো খাটলো না। কানো মাতরা ইতা, ইতা যায় নি সরল মনে? মন্তাজ আলী হুন, প্রেশার লইয়া মাতিস না। পরে রগ ছিড়িয়া মরি যিবে টাটা ফররা বেমারি। হুন, আমার ফুয়া আফজলরে আমি তুকাইরাম। ইগুরে পাইরাম না আতর কান্দাত। কটাইর বউরে দেখিয়া রে মতই রে বাবা রে, জুশ উঠি গেছে, যদি আমার ফুয়ারে পাইতাম। তাইলে যে দুই কইন্যার কথা কইছি, যেছা এগুরে লগে দিলাইলাম অনে ঘর গাইট লাগাইয়া। সাব্বাস বেটা বাঘের বাইচ্চা, সাব্বাস। আমি তো ভুল বেটার ঘরো জন্মগ্রহণ করছি, বুঝছো নি? ই বেটার ঘরো জন্মগ্রহণ না করি, আমি তো অউ বেটার ঘরো জন্মগ্রহণ করতাম। বাবা, ভোটার কার্ডও আমার নামে বার করছো গুলাম বাইচ্চা। এ রে, হুন, আইডি কার্ড দেখাইয়া ফুয়া দাবি করিস না, বুঝছস নি? ফুয়ার অনেক হক আছে। অউ যে ফুয়া এগুর অবস্থা শেষ। বয়স একেবারে শাশির মাঝে। সগনর ফুরি তার লাগি আনতা মাতলা গুলাম বাইচ্চা, উল্টা পাল্টা বাইচ্চা, হাও বিয়াও ফিরাইছি। ইগুর নখ দেখছো? বন্ধ কর, বন্ধ কর, বন্ধ কর, বন্ধ কর। ইস রে বাবাজি মতইউদ্দিন, তোর বাপে যে বাটে তোর উপরে হামলা করছে, বুঝছস নি? চাচার বড় কষ্ট অর দেখি। তুই আর তোর মায়ে মিলিয়া অউ বিজাংরাগুরে রাইত বালিশ দি যাতা মারি মারতা পারো না নি, হে? ইগু যদি মরি যায়, তাইলে তুমিও বিয়া করতা পারবায়, ঘরর তালা ভাঙ্গি যিবো। ও বা, কম চেষ্টা করছি না রে বাজান, কম চেষ্টা করছি না। মায়ে তো এমন মাইর মারইন, বুঝছো নি? কোমরো মারইন, আটুত মারইন, পাও মারইন রে বাবা, মগজো মারইন। কিন্তু এই বুড়ার শক্তি যেন কিতা কইতো নি, আড্ডি শক্ত রে বাবা, পারি না, পারি না। গুলাম বাইচ্চা চটপটি, কুনদিন রে তোর মায়ে আমারে মারলো, হি? ইগু অইলো গি নানি, ইগু অইলো গি একটা নানি ভারপ্রাপ্ত সাংবাদিক। ইগুর নিউজ আইলে খালি নানি টিভি উবিয়ে জিরজিরি করে গুলাম বাইচ্চা কুনানোর। আর তোর মায়ে আমারে কুনদিন মারলো রে, অখানতা ক চাইন। আর মানুষ পাইরে না বিচার দিতে। ও বাবা, কাইল রাইত তো মাইর খাইলা, তুমার আড্ডি গুড্ডি যে শক্ত, বারে বারে বাঁচি যাও রে বাবা, বুঝছো নি? না আরো চিল্লাইয়া কইতাম মানুষে। আর কওয়া লাগতো না, হ্যাঁ? মন্তাজ ভাই, হুনো, যে খবর তুমার ফুয়ায় দিছে, এলাকার বাদি বাজারো যাইতে যতজন পাইমু অতজনরে কইমু। আল্লাহর হাওলা। কইও, কইও, নাই, কইও। তোর আল্লাহর দুয়াই কইস না রে ভাই রে। ভাই রে ভাই, জানোস না নি? হায় রে হায়। এ মন্তাজ আলী। এ মতই, বিয়া ছাড়া বাড়িত থাকিস না, ইউত চাচার কাছে। লাগাইয়া দিলাম পেচ এখান, অখন বাপ-পুতে মাইর খাওয়ার রাস্তা দি। বিয়া করতে কয়দিন লাগে? অখন বুঝবায় গো বেটি। ও সুমি, সুমি গো, ও সুমি, এই সুমি। সুমির বাপ, এইন কে? এইন অইলা আমার ছোট বউ, বুঝছইন নি? এই মুহূর্তে 5 লাখ টেকার কাবিন দিয়া তানরে আমি আনছি, বুঝছইন নি? আর খুশি অইয়া উপহার বাবদ আমি বাড়িখান তার নামে লেখিয়া দিলাইছি। অসম্ভব, ই বিয়া আমি মানি না। এই মুহূর্তে আমার বাড়ি থাকি বেটিরে লইয়া বারো কইছি। এই বুড়ি চুপ। ও ডার্লিং, তাইন কিতা আমার হরি নি? না, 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 ডার্লিং, সুইটহার্ট রে। এইন হরি না, এইন অইলা গিয়া তুমার হতিন, আমার বড় বউ। ডার্লিং, এইন আমার হতিন নি, আমি হতিনর ঘর করতাম না। বুড়িরে বার করি দেও। কিতা, কিতা? তোর অত বড় সাহস, তোর চুল মুঠি ধরিয়া। ও মাই গো মাই। কিতা বুঝলায় হতিন? ধরতাম নি তুমার চুল মুঠিত। আবায়া। অসম্ভব। আপনে ইতা কিতা মাতইন? আমার বাপ, ইগু বেটি না দেওদানব? হ্যাঁ? আচ্ছা, মনো করিলাও দেবদানবউ বিয়া করছি, খালি তুমারে ঠিক করার লাগি। এরে সুমির বাপ, আমি ঠিক অই যাইমু, বেটিগুতারে বাড়ি থাকি খেদাইয়া দিলাও, সারা জীবন আমি তুমার পাও টিপাইয়া চলমু। এখন তো আর অইতো না, কারণ আমি পয়গাম্বরি যে শরীয়ত আছে, শরীয়ত অনুযায়ী আমি তানরে বিয়া করছি, বুঝছো নি? টাকা পয়সা খরচ করেছি, এখন আর অইতো না, বাদ দিলাও। হ্যাঁ, এখন বুঝছস নি? এই বাড়ি আমার, আমার কাবিনও তাইন দিছইন। এখন মা ফুড়ি দুইওটা বারো আমার বাড়ি থাকি। ইয়াল্লা, ও ছোট আম্মু, ছোট আম্মু, আমি তো আপনার ফুড়ির লাখান নানি, আমারে ই বাড়ি থাকি বার করি দেইন না যেন। ঠিক আছে, তুই থাক, কিন্তু ই বুড়ির জাগা ই বাড়িত নাই। ইয়াল্লা, ও সুমির বাপ, আমি অখন কই যাইতাম? আমার তো আর যাওয়ারও জাগা নাই। চুপ কর হারামজাদি, সুমির বাপরে কিতা কস? আমার ঘর খালি কর। আরে, তুমি ইনো খাড়াইয়া কিতা করো? আও না ঘরো। আও ঘরো। আমি সাজাবো তোমারে আমার। ও সুমি গো, আমি অখন কিতা করতাম? তোর বাপে যেন ইলা কাম করবো, আমি স্বপ্নেও ভাবছি না। ও আম্মা গো, আমিও কিতা করতাম কও চাই? যা অইছে তুমার কর্মফল। ও ছোট আম্মা, আল্লাহ, কইতে কিতা করবে, ও সুমি, সুমি গো। দেখছনি গো আফামনি, কটাইর বউ কত সুন্দর। আমার গুলাম বাচ্চা কই গেল তুকাই গিয়া। ও মনাই ভাই, ও রে বা। কিতা? আমার মতইরে আর তার বাপরে দেখছো নি? এ? মতই আর তার বাপ আড়ি গেছইন না কিতা? দূর বাস না, আর তো কেনে? কুনানো বার অইছে তুকাইয়া পাইয়ার না। ইয়াল্লা গো বইন, তাইলে মনে হয় হল্লা কাটাই লইয়া গেছে। না রে বা মনাই ভাই, ইতা অলক্ষী মাত মাতিও না। হায় রে, বইন রে বইন, কিতা যে কইতাম। এ রে, অলক্ষী মাত না। আমার আফজলরে পাইরাম না, বুঝছো নি? কুন দিন থাকি? ওই তো কুন দিন থাকি, কুন দিন থাকি, কুন দিন থাকি। ওই, মনে অইছে, যেদিন কটাইয়ে বিয়া করছে, সেদিন থাকি আমার আফজল নিখোঁজ। আমি কতবার চক্কর দিরাম, কিন্তু পাইরাম না, কই যে গেল গুলাম বাচ্চা। বালা করি সববায় তুকাইছো নি? তুকাইছি গো বইন, কুনুখানো নাই। ই কিতা কও মনাই ভাই? কটাই মিয়া যেদিন বিয়া করছে, ইদিন থাকি তুমার ফুয়া নিখোঁজ? না তুমার ফুয়ারে বিয়া করিলিলো না কিতা? তৌবা তৌবা, ইখান কিতা কই? কটাই মিয়া তো বেটা, তুমার ফুয়া তো বেটা, ইখান তো অইতো নায়। দূর রে গো ভাবি, তুমি আর লাইনেদি গেছো গি রে। ইতা কিচ্ছু নায়, হুনো আমার কথা। অউ যে আমার মা মরা ফুয়া গুতা। আইজ অটা দিন থাকি তুকাইরাম, কিন্তু পাইরাম না কুনুখান, বুঝছো নি? এমনে দেখরায়, উপরে উপরে ফুটুং ফুটুং কররাম, কিন্তু গো বইন, কইলজা জ্বলিয়া ছারখার অইলো। ফুয়া গুতারে তুকাইতে তুকাইতে পাইরাম না, কই গেল, কই অইলো, বুঝছো নি? ও দেখছো নি মনাই ভাই, যার বাইচ্চা কাইচ্চা তারউ জ্বলে, কিন্তু আমার দুইও ছাবালে তো বুঝলো না। কিতা গো বাতেশা বুয়াই, কিতা কইতাম শরমর বিষয় রে। অতদিন হুনলাম তুমার এক লখাই খালি মতই, অখন হুনি দুগু, বিষয় কিতা? ই বুড়া কি বয়স, কিলান কিতা করলা? দূর রে বা, দুইওগু তো আমার ছাবাল নায়, এগু আমার ছাবাল আর এগু আমার হরির ছাবাল। আমার মুখ ফসকে বার অই গেছে, অউ কইলিছি। ইয়াল্লা, ইয়াল্লা, দেখো চাইন বা শুনা, আমি কুন জাগাত এই টেকা কইতে ঠেংরার বাজার গেছলাম। ও মনাই ভাই, এখান কথা কই হুনবায় নি, বালা কবিরাজর খবর তুমার কাছে আছে নি? হ্যাঁ? কবিরাজ? কবিরাজ দি কিতা করতায় গো? কিতা আর করতাম? মতই আর মতইর বাপরে কবিরাজি করাইয়া বান্ধিয়া রাখতাম। দেখো না নি কই যায়, কই অয়, আস্তা দিন আমার তুকানি লাগে। আমার আর বালা লাগে না রে বা মনাই ভাই। হায় রে বইন, একটা কথা হুনো, মানুষ লাইলনর ফাগা দি বান্ধিয়া যায়, তবে তাবিজ দি বান্ধানি যায়, বুঝছো নি? এর এক কাম, ই মতইর বাপ মন্তাজ আলীরে বান্ধিয়া তাবিজ উবিজ দিয়া কুনু লাভ নাই। দেখছি তো গড় গঠন কিচ্ছু নাই, আগর পুরানা টেম্পুর এখান, বুঝছো নি? বেসাইজ গঠন। এক কাম করো না। আইও, আমার তো বউ নাই, তুমারও কিন্তু লগ ছাড়িয়া আমি আর তুমি বিয়া খান্তা করিলাই। ছি, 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 ছি। মনাই ভাই, তুমারে আমি খুব বালা মানুষ মনে করতাম, আর তুমার চরিত্র অত খারাপ নি? হায় রে বইন, কে কইছে আমার চরিত্র খারাপ? তুমি অইলায় গি আমার বন্ধু মন্তাজ আলীর বউ, এর মানে অইলায় গি আমার ভাবি। ঢং করতাম পারি না নি তুমার লগে? তে যাও, ঢঙ্গর কথা কইয়া বাঁচি গেছো, নাইলে কিন্তু বাতেশার হামলা থাইছলা, খবর আছিল কিন্তু। হের, যদি ঢং না করি হাছাউ কইতাম, তাইলে কিতা এমড়া করলায় নি তুমি? হুনো, বেটি মানুষর অত পাওয়ার যায় না। আর আমার তো বউ, আল্লায় নিছইন গি, আল্লার দেওয়া ধন, বুঝছো নি? তুমি কিতা সুন্দরী, আমার বউ আস্তা গাঁওর মাঝে বাছা একজন মহিলা আছলা, অত সুন্দর, অত রূপসী, অত গুণ তান আছিল, বুঝছো নি? আল্লায় নিলা গি। অইছে, অইছে, বন্ধ করো। তুমার বউর গুণগান আমার কাছে কওয়া লাগতো না, আমি বুঝিলিছি তুমার চরিত্র কিতা। দূর রে গো ভাবি, ঢং খান্তা বুঝলায় না, বুঝছো নি? খালি রাগ দেখো। দেখি হার আমার পথ ছাড়ো, তুমার যে কি ঢং আমার জানা অই গেছে। ইয়াল্লা, ইয়াল্লা, ই কিতা করলাম বা শুনাহি? শরম নি পাইলাই, মন্তাজ আলী তাইন যদি তার বউয়ে গিয়া কয়, তাইলে তো ইজ্জত বাঁচাইতা পারতাম না। আল্লাহ, তুমি ইজ্জতর মালিক। যাই। ও মতই। হ্যাঁ। মতই। হ রে বাবা। কিতা রে বাবা, গুসা করি তো আইলাম বাড়ি, অইলে কাজ কাম কুনতা জানি না, কিলা চলবো তে? এক কাম করো। কিতা রে? আমি একটা বালা বুদ্ধি তোমারে দে রে, বুদ্ধি দে, অখন দে, বিপদর সময় বুদ্ধি তো দিতেউ বেটা। মাইজির পাও গিয়া ধরলিও, বুঝছো নি? সমাধান শেষ অইবো, ইনশাআল্লাহ। তোর লম্বা, আমার যে বংশ, অখন যদি খারাপ কারণ আনি আমি তলে লামি যাই, তোর মায় আমারে আটবার কুটা দিবো। আরে বাবা, খাইয়া বাইচ্চা তো চলতে অইবা তো, বুঝছো নি কিতা? চলতে গেলে কিতা করা লাগবো? ওই ইখান আবার ঠিক কথা কইছো, তখন তো চলতে অইলে তো কুনু মন্তে তো তাইরে রাজি খুশি করিয়া যাওয়া লাগবো। কারণ অইছে কি, কাম কাজ পারি না, ঠিক মতো তো ভিক্ষাও করতাম পারতাম না। হ্যাঁ? কিতা কইলা আব্বায়? ভিক্ষা করতা নি বা? হ্যাঁ, ভিক্ষা করার সিস্টেম আর বা তুমি না জানলেও মুই বালা করি জানি ভিক্ষা করার সিস্টেম। তুই জানোস? ও সোনা মা, আইজকে দেখরায় নি? তার দেখি চাইন বাবারে একটা সিস্টেম কছাইন, কিলা জানোস না, উড়া খাওয়ার ফান্দি করবে। তুই তো ঘরো মাইর খাওয়াস আমারে নানানতা মাতিয়া। অত মাত না। ভিক্ষা করার সিস্টেম কিতা আমি তুমারে হিকাইয়া দেই। আমার কতখানি বালা করি বুঝো। পয়লা চাক্ষু এখান আতো লইমু। তুমার যে দুইটা নয়ন আছে, চউখ আছে, কানা করি দিমু। ইয়াল্লা, বাদে? গেল এক সাবজেক্ট শেষ। 2 নম্বর সাবজেক্টে তুমার ইতে দুইখান ঠেং আছে না নি? দুইখান ঠেংরে আমি ভাঙ্গিলিমু। আস্তাগফিরুল্লাহ, বাদে? হুনতে বাদে কানুনো। এরপরে গিয়ারে আমি কইমু, আতুর তৈ গিলায়, চউখে দেখো না, কানা লেংড়া। হ্যাঁ, গিয়া কইমু, "আমার আল্লাহ নবীজির নাম, 2টা টাকা দিয়া জাহান আমার।" আঙ্গা গেলাম বাচ্চা, আঙ্গা গেলাম বাচ্চা, তা বাউয়া দি চড় মারি আন্দার করিলিমু, কত বড় কথা কয়, বেবাট গাছো ধরে নি, আমার চউখ উখ ভাঙ্গিয়া তুই গিয়া ভিক্ষা করতে নি, হকলতা কানা করিয়া, তে তো আমারে লালার ভাই বুঝানো বানাইলিবা, আঙ্গা গেলাম কুনানু। পারতায় না যে বলে, এক কাম করো, বেটিরা তো ফিটা খাও। ওবা, চউখ দুইটা না থাকলে কিতা মরি যিবায় নি? হ্যাঁ? নারায়ণর মাত হুনবে রে। ও গুলাম বাচ্চা, মার বেলকি কিলিছো না নি? মার জুয়ান কি আইছে তুমার গেছে? তে এক কাম করো, আমার চউখ কানা করার কাম নাই। চউখ দুইটা যদি নানি না থাকলে মানুষ বাঁচে মরে না, তে তুমার দেহটা খুলিলাইও ভাই, দেহটা খুলিয়া নানি কাঞ্চি দি ওলা ফারাইয়া তুমারে লইয়া গাউয়ে গাউয়ে চক্কর দেই। আল্লাহ, আমার বাচ্চারে 2টা টেকা দেও তুমি, একটা জিও করিয়া ব্যবস্থা করিয়া। আরে বাবা রে, হুনো আমার কথা। তুমার চউখ আর আমার চউখ বেশ কম আছে, বুঝছো নি? ব্যবধান আছে। তুমার চউখ এমনে যাইবোগি 2 দিন পরে, আর আমার ফর্সা চউখ, আমার ই চউখ কেনে বাবা, তুমি চউখ ফালাইলায়, কও চাই। মাই, মাই, মাই গো, নিতাই তো পাগল নায়, মতলবর বুতু। সেম তোর মার লাখান অইছত রে পুত, সেম তোর মার লাখান অইছত। কিতার লাগি আমি বেহুলা তোর উপরে কষ্ট করিয়া তোরে ফালিয়া অতখান করলাম। একটা দিন যদি আইজ থাকি ছোট মান থাকি অত বড় অইছত, একটা দিন যদি নানি বাবার অতখান চুল পরিমাণ অক্কি দিতে তে কুনু দুখ আছিল না আমার। খালি তো মার টান টানা জিঙ্গা গুলাম বাইচ্চা কুনানোর খোপাছত। দূর বা গর্দভ বেটা। এ, মারিস না, তুমারে বালা মারিস না, বিয়াদব। মারলাম নাই, মায়ার মাইর। তুমারে বালা কথা কইলেও বুঝো না, বুঝছো নি কিতা? বালা কথা কইলে বুঝো না, বুঝছি। তুমার খাইছলত তো আমার মারাতের মাইর খাইতা, না, বুঝছো? না, ও তুমি দেখবায় নে বুড়ো অইবায়, আর লাস্ট মুহূর্তে মানষে ইটা কইবো, "আমার দাদা তুমি, বিয়া আর অইতো নায় তুমার কপালো।" বেশি বুদ্ধি। অইছে রে বাবা, অইছে। তুমার যেটা বালা লাগে ওটা করো। আমি আর কুনু কথা মাততাম না, আমার জবান বন্ধ আইজতো নি। আমার আর বালা লাগতো আর না লাগতো কিতা, যততার পরেও আমার বাতাসা বালা আছিল। একদিন আর কইছো না তুমার চউখ খুলিলাই, খালি তো এক উমায় ফিটিছে, অইলে চউখ খুলার কথা মানে আমার কুনু কুত বা করতো ইখান তাই কইছো না, তুমি ফুয়া অইয়া কইছো। যততার পরেও বাদ দিলাইমু, যাইমু বাড়িত গিয়া বউরে খুশি করিলিমু, যততার পরে নিজর বউ তো ফালাইতাম পারতাম না। আনা বুঝা, শিখ মাইরা, আমারে লগে লইয়া বাড়িত তনে কেনে বারাইরায়? বারাইলায় কেনে? ও আমি কি এখন কইয়া? কিতা কইতে? তুমি কু মতলব করে আমার মাইরে লইয়া। বাবারে মারাইও না, তুমার হুনতে, হুন, কিতা? হুন, বাবায় কই, হুন, হুনতে, বাবার কথা হুন। আরে বাবায় কই, ইটা কানো কা লাগাই, ইটা কানো কা তোর মা চলি যিবো দেখি কুনু মন্তে বাইর করতাম পারি। দুইজনে খাইমু মে বিটা আটো। জোরে জোরে কি কব? জামাই ভক্তি শুভ কাজ। ও বইন, তুমার কথা অনুযায়ী জিবাইলাম তো, আল্লাহর ওয়াস্তে তুমি আমারে মাফ করি দিলাও। কিয় মাফ? তুমারে বাড়ি ছাড়া করিয়া রাস্তাত নামাইমু। তুমার আল্লাহর দোয়াই, বাকি জিন্দেগানি আমার জামাইর সেবা যত্ন করার সুযোগ দেও, আর নাইলে আল্লায় আমারে মাফ করতা নায়। খালি আমার জামাইরে আমি খুব বেশি কষ্ট দিছি। ও ছোট বউ, তুমি সুমির মারে মাফ করি দিলাও, আমার গেছে লাগের তাইন ভালা অই গেছে। না গো জানু, তুমারে যে কষ্ট দিছে, আমি তারে জীবনেও মাফ করতাম না। তাইরে কথায় ফুরি লইয়া আমার বাড়ি থাকি বাধ্য। ও ডার্লিং, এরে আমার জোয়ান ফুরি, আমার বাড়ি ছাড়িয়া যাইতো কই কও চাই? গেলে বুড়িও কি দেখবি? ইখান তোমার বাড়ি রইছে না, ইখান অখন আমার বাড়ি। আমার বাড়ি আমি সবতা করমু, আমি যেখান ইচ্ছা অখান করতাম। ও ছোট আম্মা, আমি হুনছি ঢাকাত আপনার যত বাড়ি গাড়ি, আর অউ বাড়িখানতাত আমারে আর আমার মারে একটু আশ্রয় দিন না কেনে আপনে। এক শর্তে, অউ বাড়ি ঘর তুমরারে দিয়া আমি যাইতাম কি পারি। ও বইন, বইন গো, কও তোমার শর্তখান কিতা? তুমি সুমির বাপরে সব সময় সম্মান দিতে অইবো, আর তান খেজমত করতে অইবো। ও বইন, সুমির বাপ তো আমার বেশ, আর অউ বেশতরে আমি কষ্ট দেওয়ায় আইজ দুজখর আগুনো আমি জ্বলরাম। ইতা তো আরাম পাইয়া তুমি ভুলি যিবায়। না, না, সুমির বাপ আমার দুনিয়া আখেরাতর ঠিকানা, নিজর ঠিকানা কেউ ভুলি যায়নি? মাশাআল্লাহ, আমার গেছে লাগের সুমির মার উপরে থাকি শয়তান হরি গেছে, তানরে একটা সুযোগ দেওয়ার দরকার নাই নি? ঠিক আছে, আমি গেলাম, আপনারার সংসার অখন আশা করি সুখেউ থাকবো। হ্যাঁ, দেখি, দেখি, আফজল, ইয়া আল্লাহ, আল্লায় আমারে বাঁচাইলিছইন। সরি চাচি, আপনারে জামাইর গুরুত্ব বুঝাইতে গিয়া আমি কাজটা করছি, এছাড়া আমার আর কুনু উপায় আছলো না। আর শরম দিও না রে পুত, আমি ধাক্কা খাইয়া বুঝিলাইছি, জামাই অইছে দুনিয়ার নিয়ামত। তুমি থাকায় আমার জান বাঁচছে, তুমি না অইলে অন্য কেউ অইতো, আমার যেন কিতা অইলো, একমাত্র আল্লাহ মাবুদেউ জানইন। হ্যাঁ, আপনারা কিতা বুঝলা? এরে হুনউক্কা, জামাই থাকতে জামাইরে মূল্য দেও, নাইলে এমন গৌল খাইবায় নানি, চাইর বেটিও নানি গৌল আটকাইতে পারতে নায়।